ก็รวยตีกันนะ หนูฝันจังซี่ซั่นดอก คันแม่นมื้อคืนซื้อลาวนั่นหนูละลืม ไปซื้อติ ออกหนึ่ง บ่ได้ซื้อ ก็ยังว่าหนูสูนให้เจ้าของว่าซั่น หนูจุดธูปว่า หนูก็เว้ากับอยู่เฮือนนี่เด้ว่า คันทำความสะอาดบ้านปู่แบบ เอ้ย เพิ่นสิให้รางวัลเด้อ ก็เลยไปจุดธูป จุดธูปแล้วได้ 13 หนูก็ยังส่งคลิปให้เบิ่งอยู่เนาะ เออ แล้วก็ไล่เบิ่งคลิปติล่ะ หนูส่งให้เจ้าเบิ่งอยู่ ออกอีหลี คือได้ ฝัน ออกอีกบ่มื้อนี้ ขึ้นฝันเกี่ยวในหลวง จ้ะ ตัดผมให้เพิ่นข้างหน้า จ้ะ ตัดผมข้างหน้าดิ บ่ได้ตัดเบิดหัวดิ ตัดข้างหน้า อันออก ได้อันบักหลายหนึ่งดิ ผมข้างหน้าเพิ่น เออ จะไปบูชา หนูสิเอาไปบูชา หนูว่าสิเอาไปบูชา หนูสิเอาไปจังได๋น้อ หนูคิดว่า หนูว่า เออ ผมเพิ่นนั่น แต่ในฝันนี่อัน เจ้าก็ตี เสื้อในไปใส่ เสื้อในบ่ได้ใส่ ตัดให้เพิ่นน่ะ ใส่ผ้ากันเปื้อน ก็ยังว่า เอ้า บ่ได้ใส่เสื้อในตัวนี้ เออ ตายแล้ว ว่าซั่นว่า นมน่ะสีหน้าเพิ่นบัดนี้นะ นั่นล่ะ หนูก็เลยว่า เอ้า คือฝันจังซี่ คือบ่เคยฝันจักเทื่อ หนูว่า อันหนูสิบ่ 11 บ่นม เออ 11 ก็ได้ 119 ก็ได้ 11 บ่ นม หนูว่า นมนี่มันก็จะ ตัวนี้ก็ตี 12 บ่ แต่ว่าอายุเพิ่นอัน เพิ่นก็รอ 10 เนาะ เพิ่นก็รอ 10 บาดนี้ เอา คนนี้ตัดผมก็สิต้องเป็นอายุอ่ะ แต่ก็คน ตัดผมอายุเด้ แม่นอยู่ เพราะว่าสิเกี่ยวกับเพิ่นนี่ล่ะ เออ เพราะว่าฝันตัดผมเนาะ ให้ข้อยตีซอยเด้อ ข้อยตีอายุแหน่ 19 แหน่เท่านั้นแหละ เพราะว่าอันนมเป็น 1 เออ ในหลวงเป็น 9 ซี้นะ เออ จ้ะ อายุก็อัน 19 เนาะ ข้อยตี อายุ 74 พรรษา เออ อายุ 74 เนาะ ให้มัน จ้ะ ให้มัน เพราะว่าสิบ่ออกเพิ่นบ่ หนูว่า ในความรู้สึกว่าฝันว่านม ถ้าฝันว่านมเป็นสีหน้าเพิ่นเนาะ สิเห็นบ่ คิดเล่นว่าในฝัน จ้ะ ในความรู้สึกตายแล้ว อยู่เบื้องหน้าเพิ่นน่ะ ตัดให้เพิ่นแล้ว มาเบิ่ง เอ้า มาหื้อผ้ากันเปื้อนออก เอ้า เสื้อบ่ได้ใส่เด้อนี่ เสื้อในก็บ่ได้ใส่ หนูว่า ตาย ตาย หนูคิดว่านะ หนูก็มานั่งคิดเอา นมมันเป็น 1 บ่ หนูว่า นม 1 ในหลวงก็ 9 ละ รอได้กระทั่งก็ 9 9 ละ บ่ 910 บ่ 019 บ่ 11 บ่ เออ 74 บ่ บ่ได้ศูนย์ มันบ่ได้ศูนย์นะแม่นบ่ บ่ได้ศูนย์น่ะเนาะ ก็ดีใจเนาะว่าได้ตัดผมให้เพิ่น เออ ว่าศูนย์มันต้องเป็น 19 จังซี่ ค่ะ นมสองเต้าอะ 11 แต่ให้ดีก็เอา อัน รอ 10 หนูก็เลยตีเป็น 910 ซื่อๆ นี่แหละ 910 เออ ก็ได้กันอยู่ เออ ได้อยู่แล้วเนาะ เออ จ้ะ อันหนูก็ว่ารอ 10 นั่นล่ะ หนูก็เลยว่านมมัน 1 บ่ หนูคิดว่า นม 1 ฝันว่าตัดผมข้างหน้าแม่ ออกมาให้เพิ่นแม่ ตัด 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 ก็ยกมือท่วมหัวเพิ่นล่ะ อันตัดแล้ว ว่า เอ้ย สิเอาผมไปจังได๋ สิเอาไปบูชาติ ก็ 74 ก็ตีอัน คือจะว่าก็เป็น 1019 ก็ได้ 09 ก็ได้ แต่ว่าคนน้อยนี่บอก 886 เออ ลูกสาวเลยบอก 886 เนาะ เพิ่นบอกเองดิ 886 บ่ได้เขียนบ่ได้หยังเลย เขียนให้เลยเนาะ บอกให้เลย เออ เพิ่นเว้าเอง เพิ่นย่างลงบ้านมา ลงบันไดมา 886 ซั่นว่า ฮะ หนูก็ว่า ฮะ เออ เลยว่าจังซี้ อะไรนะ 886 เพิ่นว่า คือ แล้วมันก็เคยแม่นอยู่เนาะ ก็เคยแม่นนำเพิ่น จ้ะ เพิ่นก็เคยแม่นอยู่แหม ก็ เอาเบิ่ง เลยว่าหนูเป็นแนวทางให้แม่ ก็เลยโทรบอกนี่ละ ให้มันหมานเนาะ ครับ ครับ ขอบคุณหลายๆ ครับ แม่จ๋าครับ จ้า ครับ สวัสดีครับ